হযরত আয়েশাত্তুন রেওয়ায়ত, আল্লার নবীর আদর্শ, আখলাক বয়ান গরিদ্দি। عن عائشة رضي الله تعالى عنها قالت: ما ضرب رسول الله صلى الله عليه وسلم بيده شيئا قط إلا أن يجاهد في سبيل الله. হযরত আয়েশা ফরমাদ্দে, হদ্দে আল্লার নবী নিজর হাতে হনোদিন হনো মানুষরে আঘাত ন গরে, সোয়ান ন দে, লাথি ন দে নিজর হাতে, إلا أن يجاهد في سبيل الله, কিন্তু জিহাদর ময়দানত কাফের অলরে মাইজ্জে ইয়ান ঠিক আছে। ইন তে জিহাদত গেইয়ে দে, মারন্নান আল্লার ফক্কত্তুন হুকুম অইয়ে দে, এতাল্লাই মাইজ্জে দে। এনে বউ ইস্তিরি দেশিত্তে ফারাইল্লে হনো ইহুদি নাসারারে আল্লার নবী যুদ্ধ ছাড়া এনে হনো সমত উগ্গো তাল্লো ন দে, সোয়ারও ন দে, উগ্গো ছিবের বাড়িও ন দে। বুঝতে পারছি না? ইবা অইলদে আঁরার নবী। ইবা অইলদে আঁরার নবী। ولا ضرب خادما ولا امرأة. হযরত আয়েশা ফরমাদ্দে, আল্লার নবী হনো খাদেমরে হনোদিন সোয়ান ন দে, ন মারে। ولا امرأة, হনো ইস্তিরিরেও ন মারে আল্লার নবী। হনো ইস্তিরিরে উগ্গো সোয়ারও ন দে, মশকারি গরিও ন দে, দুশমনি গরিও ন দে। ইবা অইলদে আঁরার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর এক হাদিসত হযরত আয়েশাত্তে ফুছর গরা গেইয়ে, আয়েশা ইবা অইলদে রসুলর ইস্তিরি। হযরত আয়েশাত্তে ফুছর গরা গেইয়ে দে, আল্লার নবীর আখলাক, চরিত্র হন্ডইল্লা আছিল। হযরত আয়েশা জোয়াব দের, كان خلقه القرآن। হদ্দে আল্লার নবীর আদর্শ চরিত্র অইলদে 30 ফারা কোরআনে মজিদ। 30 ফারা কোরআনে মজিদর মিক্কে চঅ, এডে যেগিন চরিত্র আছে, আল্লার নবীর কলবর মইধ্যে, আল্লার নবীর সাড়ে 3 আত বডির মইধ্যে চরিত্র ইন আছে। كان خلقه القرآن। আল্লার নবীর আখলাক অইলদে 30 ফারা কোরআন। সুবহানাল্লাহ। ইন অইলদে রসুলর আদর্শ। عن زيد بن ثابت رضي الله تعالى, আর উগ্গো হাদিস শরীফ, গুরুত্বপূর্ণ হাদিস। عن زيد بن ثابت رضي الله تعالى عنه قال: كنا إذا ذكرنا الدنيا ذكرها معنا. যায়েদ বিন সাবেত আল্লার নবীর উগ্গো বড় সাহাবী, ইতিনি ফরমাদ্দে, হদ্দে আঁরা যেত্তে দুনিয়া লইয়েরে, দুনিয়ার সুখ, দুনিয়ার শান্তি, দুনিয়াবি হতাবাত্রা লইয়েরে আলোচনা গইত্তাম, আল্লার নবী আঁরার সাম্মে আঁরা সাহাবী অলরে ডাইয়েরে বই যাইতো। বইয়েরে আল্লার নবী আঁরার লই দুনিয়াবি আলোচনা গইত্তো। সুবহানাল্লাহ। দুনো জাহানর বাদশা। আঁরা ফারির না ওয়া? আদর্শ ইন দেহাইত ফারির না? ন ফারির। وإذا ذكرنا الآخرة ذكرها معنا. যায়েদ ইবনে সাবেত রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, হদ্দে যেত্তে আঁরা আখেরত লই আলোচনা গইত্তাম সাহাবী অলর ভিতরে, আল্লার নবী আইয়েরও আঁরার উয়ারে আখেরাত সম্পর্কে আলোচনা গইত্তো। সুবহানাল্লাহ। এরফরে ফরমাদ্দে, وإذا ذكرنا الطعام ذكره معنا. হদ্দে আঁরা যেত্তে হনো হানা ফিনে লইয়েরে আলোচনা গইত্তাম, আল্লার নবী আঁরার উয়ারে আইয়েরে হানা ফিনা সম্পর্কে আলোচনা গইত্তো। সুবহানাল্লাহ। ইন আল্লার নবীর কি রে ওয়া? আদর্শ। আর উগ্গো হাদিস শরীফ শামাইলে তিরমিজি নামক কিতাব, ওই কিতাবর হাদিস। عن أنس بن مالك رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم يعود المريض ويشهد الجنازة ويركب الحمار ويجيب دعوة العبد. আনাস ইবনে মালেক আল্লার নবীর খাদেম, 10 বছর খেদমত গইজ্জে। হনোদিন ন হয় দে, "ওয়া তুঁই এন ন গরো কা? ওয়া তুঁই এন কিল্লা গইল্লা?" এই দুয়ো শব্দ আল্লার নবী হনোদিন আনাস ইবনে মালেকরে ন হয়। আনাসে ফরমাদ্দে আর এক হাদিস। ইতিনি ফরমাদ্দে, আনাস ইবনে মালেকে ফরমাদ্দে, كان رسول الله صلى الله عليه وسلم يعود المريض. আল্লার নবী মক্কা মদিনাত থাকতে হদ্দে যে সমস্ত অসুস্থ ব্যক্তি অল এলাকাত আছিল, সাহাবী অল, মেইফুয়া অক, মরতফুয়া অক, ইতারার ঘরত যাইয়েরে হবরগিরি গইত্তো। ইন আল্লার নবীর আদর্শ। হনো উগ্গো মানুষ বেরামত ফইল্লে ইবারে চাইতো যন, এডে যাইয়েরে ইবারে উৎসাহিত গরন, অনে অসুগত্তুন ভালা অই যাইবেন, ইয়াত্তুন বড় বেরাম অইয়ে দে এন্ডিল্লা ভালা অই গিয়ে, তুঁইও ভালা অই যাইবা। এই সমস্ত হতা ইন তারে হইবেন, ইন নবীর আদর্শ। এডে যাইয়েরে যদি মানুষ ইবারে হন, অসুস্থ ব্যক্তি ইবারে, অবুক, তোত্তে যে বেরাম অইয়ে হনিকিয়ত্তে ন অয়, তুই 1 মাসর ভুতর মরিবি ফাল্লা। এ হতা যদি হন দে, আইদ্দে হালি ইতে স্ট্রোক গরি মরিবো। ইতারে হন ফরিবো দে, ইয়ান হনো অসুখ ন, বেরাম ন। আল্লায় চাইলে ভালা গরিত ফারে। হাডিয়েরে মানুষ জোড়া দেদ্দে ভালা অই যাইবো, তুই তে এনো ভালা অই যাবি। এন্ডেইল্লে হইবেন, এন্ডেইল্লে। আল্লার নবী হইয়ে দে এন্ডেইল্লে হইতো। উৎসাহিত গরিবেন। তুই বউত দিন বাঁচিবি, তুই সুস্থ অই যাবি, আগর মতো, আগর জীবনত ফিরি আইবি, এগিন হইবেন দে ইতারে। উৎসাহিত। বুঝতে পারছি না? তাইলে আল্লার নবীর আদর্শ অইলদে অসুস্থ ব্যক্তিকে দেখতে যাওয়া। 2 নম্বর, ويشهد الجنازة, হনো উগ্গা মানুষ মারা গেলে জানাজার মধ্যে উপস্থিত অয়। আঁরা ইয়ার বউতকে শহরত থাকি, বিভিন্ন জাগাত থাকি বাসা লইয়েরে, বাড়ির মধ্যে, এলাকার সমাজত মানুষ মারা গেলে ন আই। এ ন আইদ্দে ইয়ান আদর্শ ন, আইয়ন ইয়ান অইলদে আল্লার নবীর আদর্শ। আইয়েরে উপস্থিত অই জানাজাগান ফরি যনগু, ইয়ান অইলদে আল্লার নবীর আদর্শ। ويركب الحمار, বউত বাড়ির মধ্যে দেখিদ্দে ভাইয়ে ভাইয়র জানাজা ন ফরের, এইল্লা অই যায় বউত সমত, অয় না ন অয়? ইন নবীর আদর্শ ন। ويركب الحمار، ويركب الحمار, হদ্দে আল্লার নবী হনো হনো সমত মধ্যে গাধার মধ্যে সাওয়ার অইতো। গাধা ইবা অইলদে নিকৃষ্ট উগ্গা প্রাণী। উৎকৃষ্ট প্রাণী অইলদে ঘোড়া এবং উট, ইন সম্মানী। ও গাধা ইবা অইলদে নিকৃষ্ট। হদ্দে যারারে আঁরা গাইল দি দি, গাধার মতো হাম গইজ্জস রে তুই, তুই আস্তা উগ্গা গাধা। ইয়ানর কি বুঝাইতো চাইদ্দে? গাধা ইবা উগ্গা নিকৃষ্ট, জয়ীফ, দুর্বল জানোয়ার। ইবার মতো তুই অই গেইয়স, ইয়ান বুঝাইতো চাইদ্দে। তইলে আল্লার নবী গাধার উঅর সাওয়ার অইতো। আনাস ইবনে মালেকে ফরমাদ্দে, হদ্দে কিল্লে? হদ্দে আল্লার নবী হদ্দে আঁই গাধার উঅর সাওয়ার অইদ্দে আঁর অন্তরত হনো অহংকার থাইলে ইন যাইবো গল্লে। সুবহানাল্লাহ। অন্তরত কি থাইলে? অহংকার ন আইবাল্লাই। দামি এক্কান গাড়ি লইয়ন 50 কোটি টিঁয়া দি, 50 লাখ টিঁয়া দি, 1 কোটি টিঁয়া দি, 5 কোটি টিঁয়া দি, ইয়ানত চইল্লে এক্কানা এক্কানা অহংকার লাইবো না ন লাইবো? আতিক্কে গাড়ি লই এক্কানা গরি রিক্সা বাজি যাইলে রিক্সাওয়ালারা লামিয়েরে দে নে ন দে দুয়া চারগো? ইন অহংকার এরে। হ্যাঁ? গরে ন গরে? ন গরে, ন দেহো? তইলে আল্লার নবী হনো হনো সমত মধ্যে গাধার মধ্যে সাওয়ার অইতো, যাকে অহংকারর ফথ ইয়ান বন্ধ অই যায়গই। ইয়ান অইলদে আল্লার নবীর আদর্শ। ويجيب دعوة العبد। মক্কা মদিনার মধ্যে বউত মানুষ অকলত্তে গোলাম আছিল, গোলাম ফাইলতো দে এরি। 2-3 লাখ টিঁয়া দি আনি ইবা ইবার গোলামি গইত্তো। এন্ডিল্লা রেওয়াজ প্রথা আরব দেশত আছিল, এহন নাই। অত কিয়ামতর আগে প্রথা ইয়ান আইত ফারে। গোলাম অলে হনিক্কা আল্লার নবীরে দাওয়াত দিলে, দাওয়াত ইয়ান আল্লার নবী কবুল গরি, গোলামর দাওয়াত ইয়ান হাইবাল্লাই যাইতো গই। সুবহানাল্লাহ। আঁরা বউত গরিব মানুষরে দাওয়াত দিলে, মনে মনে ভাবি দে ইতারার ঘরত হানা ভালা অইতো ন, গরিব মানুষ, টইনর ঘর, বেড়ার ঘর, এইল্লা হয় না ন হয়? চাষবাস গরে দে হাই দে, এন হয়। আল্লার নবী ন বাছতো। যে হনো কিয়ার দাওয়াত, হানা যদি হালাল অদ্দে যাইতো গই। আবার আঁরার দেশত হারাম হানা ন আছে আবার। ইতার আয় রুজি সুদর লই সম্পর্ক, ঘুষর লই সম্পর্ক, হ্যাঁ? সুদর লই সম্পর্ক ইতার আয়, ঘুষর লই সম্পর্ক, এন্ডিল্লা হদুয়া মানুষ আছে, এডে ন থাইলেও অইন্য মিক্কা তো আছে। ইন বাছিয়েরে চলন ফরিবো, ইন বাছিয়েরে চলন ফরিবো। আরেকজনত্তুন জুলুম গরি বরইত হার 500, এলাকার মানুষ বেক্কুন হইয়ন, মসজিদর ইমামরেও হইয়ন, ইমামে ন যায়, এন্দি চিল্লাইলে অইতো ন। ইমামে ন যায় দে উন জুলুমি হানা, এতাল্লাই ন যায় দে। ইমাম ন যায় দে কিল্লে, বউত কিল্লে হই আঁই ন যাই দে, এতাল্লাই হই ফেলাই দে, অন্তরত যিয়ান আছে। এইল্লা জুলুমি হানাত আঁই যাইবাল্লাই তৈয়ার নাই, ন হইবেন আঁরে। বুঝতে পারছি না? বাছিয়েরে চলন ফরিবো না ন ফরিবো? তাকওয়া হয় দে হারে? বাছি চলনরে। এক সাহাবিত্তে ফুছার গইজ্জে দে, হদ্দে ও সাহাবি, তাকওয়া হারে হয় জানো না? হদ্দে তাকওয়া হয় দে কেঁডাওয়ালা জঙ্গল, কেঁডাওয়ালা জঙ্গল ন আছে না? জঙ্গলর মধ্যে আঁড়িবার সমত খুব হুঁশিয়ারির সাথে আঁড়ন ফরে। হনো হঅরর মধ্যে কেঁডা লাগি যার নি? মন কেঁডা, বেত কেঁডা, বিভিন্ন কেঁডা আছে না নাই? খুব হুঁশিয়ারির সাথে কেঁডাওয়ালা জঙ্গলত আঁড়ন ফরে। আতিক্কে কেঁডা গাল দয় বাজি গেলে চলাই যাইবো গই। এই হুঁশিয়ারির সাথে আঁড়ন ইয়ানর নাম অইলদে তাকওয়া। দুনিয়ার মধ্যে হুঁশিয়ারির সাথে চলন, এনে হানা ফাইলে হাই ফেলাইলন, ফুজর হানা নে নাকি দরগার হানা নাকি কিয়র হানা ন চাইলম, এনে গডর গডর মারি দিলম হানা দুয়া হাইবাল্লাই। ইয়ান দিন ন, ইয়ান আদর্শ ন, এক্কানা বাছি টাছি চইল্লো বা। হতদিন বাইচ্চুম? হালিয়া মরি যাইয়ুম দে ইয়ানত হনো সন্দেহ আছে না? বউত মানুষ আজিয়া ইয়ত ওয়াজ শুনার হালিয়া মরি গিয়ে। বাছি চলন ফরিবো না ন ফরিবো? চলিবেন। তইলে জুলুমি হানা ইন হঅন্নান জরুরত নাই। অলিমার হানাত হনিক্কা দঅত দিলে দুই একদিন আগত্তুন গ্যাস্ট্রিকর ওষুধ হাইতে থাইবেন। অলিমার হানা ইয়ানত হঅন্নান সুন্নত, গ্রহণ গরনও সুন্নত, উপস্থিত অনও সুন্নত। বুঝতে পারছি না? অলিমার হানা। আকিকার হানা, ইন অইলদে নির্ভেজাল খালেস হানা, এগিনর মইধ্যে যাইতো হইয়ে হাদিসত। বুঝতে পারছি না? হনিক্কা ঘরত দঅত দিয়ে সোয়াবর লাই নফল, ইনও হাইত ফারিবেন, হনো সমস্যা নাই। ও জুলুমি হানাত্তুন বাঁচি থাইবাল্লাই চেষ্টা গরিবেন। তইলে আল্লার নবী গোলাম অলর দাওয়াতও গ্রহণ গইত্তো, কবুল গইত্তো। এই হউগ্গা হাদিস শরীফ আঁই তেলাওয়াত গইজ্জি, আরো হদুয়া হাদিস শরীফ আঁই বরকতর লাই তেলাওয়াত গরির। আঁর আলোচনা আইজো শুরু ন অয়। عن عائشة رضي الله تعالى عنها قالت: كان رسول الله صلى الله عليه وسلم, ইন নবীর আখলাক, চরিত্র, আদর্শ, জীবনী, সিরত বর্ণনা গরা যাদ্দে। يخصف نعله ويخيط ثوبه ويعمل في بيته كما يعمل أحدكم في بيته، إلى آخر الحديث. হযরত আয়েশাত্তুন রেওয়ায়ত, ইতিনি ফরমাদ্দে, كان رسول الله صلى الله عليه وسلم يخصف نعله। হদ্দে আল্লার নবী দুনু জাহানর বাদশা, বিয়স্তত যার আগদি হনিক্কা ঢুকিত ফাইত্তো ন। বিয়স্তর তালা চাবি থাইবো দে তার আতত চাবি। সর্বপ্রথম উদ্বোধন গরিবো দে আল্লার নবী। এই জাগাত মইধ্যে আল্লার নবী দুনিয়ার মইধ্যে থাহা অবস্থাত নিজর জুতা নিজে সিলাইতো, নিজর জুতা নিজে তালি দিতো। কিয়া? অহংকার যাইবো গল্লাই অন্তরত্তুন। কি যাইবো গল্লাই? অন্তরত্তুন অহংকার যাইবো গল্লাই। ويخيط ثوبه, হদ্দে নিজর হঅর নিজে উঁচ দিয়েরে সিলাইতো আল্লার নবী। ويعمل في بيته كما يعمل أحدكم في بيته। হদ্দে আল্লার নবী ঘরর হাজ হাম ইন নিজে গইত্তো, যেন্ডইল্লা ভাবে তোঁয়ারা ঘরর হাজ হারবার বেয়াক্কিন গর, আল্লার নবী নিজে গইত্তো। চাইলে ন ফাইত্তো না, আঁর হঅরগিন ধুই দঅ, আঁর হাম ইয়ান সাহাবি অল গরি দঅ, গইত্তো না ন গইত্তো? গইত্তো। কিন্তু এ সত্ত্বেও আল্লার নবী নিজর ঘরর হাম নিজে গইত্তো। ইন উম্মতরে শিক্ষা দিয়ে দে। এরফরে وقالت: كان بشرا من البشر। হদ্দে আল্লার নবী মানুষ অলর মইধ্যে উগ্গুয়া মানুষ আছিল। তবে মহামানব, গত জুমাত আলোচনা অইয়ে। এইত্তুন উডিয়েরে অই যাইয়েরে আল্লার নবীরে মানুষ হই হুজুরে। وكان بشرا من البشر। হযরত আয়েশা ফরমাদ্দে, মানুষ অলর মইধ্যে একজন মানুষ আছিল আল্লার নবী। ইয়ান বুঝাইতো চাদ্দে আল্লার নবী ইবা ফেরেশতা ন, জিন ন, আল্লার অংশ ন, ইবা মানুষ। তবে মানুষ অইলেও মহামানব। মানুষর মইধ্যে কি? মহামানব। يفلي ثوبه, হদ্দে আল্লার নবী নিজর হঅর যেগিন আছিল, হঅর ইনত্তুন উকুন, উইন বাইছতো, নিজে বাইছতো দে, আঁরে ন হইতো, নিজে বাইছতো। এরফরে ফরমাদ্দে, ويحلب شاته, আল্লার নবী ছাগলত্তুন দুধ দুহন গইত্তো, নিজে গইত্তো দে, হনো সাহাবি দি ন গরাইতো। ويخدم, আল্লার নবী নিজর হাম নিজে গইত্তো, নিজর ছাগলর দুধ নিজে দুইতো, নিজর হঅরত্তুন উইন বাইছতো, নিজর জুতা সিলাইতো, নিজর জুতা তালি দিতো। ইন বেক্কিন আল্লার নবী আঁরারে শিক্ষা দিতো। ইন গইল্লে কি লাভ? হদ্দে ইন গইল্লে অন্তরত্তুন অহংকার যায়গই। ইন গইল্লে কি যায়গই রে বা? অন্তরত্তুন কি যায়গই? অহংকার যায়গই। মনে গরন ঘরর মইধ্যে ফ্যান উগ্গুয়া লাগান ফরের, আঁরগিন আঁই হই না, আঁরগিন আঁই লাগাই। মিস্তিরি ন ডাহি আঁই ফ্যান লাগাইবাল্লাই। হুত্তা টুত্তা খুলি, এক্কান ফেলাস, উগ্গুয়া টেস্টার, উগ্গুয়া থ্রি স্টার হয় দে ইবারে। ইগিন লইয়েরে বইয়েরে লাগাই ফেলাই। হনো সমস্যা অইলে আবার খুলি আবার লাগাই। বুঝতে পারছি না? এইল্লা ঘরর হাম নিজে নিজে গরিবেন। নিজত্তু এক্কান গাড়ি আছে, নিজে চলাইবেন। আঁই গাড়ি ন চলাইলে ন দহন না। বউত কিয়া হদ্দে হুজুরে গাড়ি চলায়। তো হুজুরে গাড়ি চলন আরাম ন? হুজুরে গাড়ি চলন কি আরাম না? আল্লার নবী গাধার উঅর সাওয়ার অইতো, নিজে চলাইতো গাধা। বুঝতে পারছি না? হদ্দে এন অনর শানর লই ন হাডের, ন হাডিলেও হাডান ফরিবো। ন হাডিলেও কি রে বা? হাডান ফরিবো। বুঝতে পারছি না? ইয়ান আল্লার নবীর শিক্ষা। عن أنس رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم إلى خبز الشعير والإهالة السنيخة উগ্গুয়া হাদিস শরীফ, আনাস ইবনে মালেক হাদেমে বয়ান গরেদ্দে আল্লার নবীর, হয়দে ওয়া, আল্লার নবীরে হনিকিয়ায় জৌর রুটি এবং বাসি চর্বিযুক্ত হানার দাওয়াত দিলে فيجيب, আল্লার নবী দাওয়াত ইয়ান কবুল গইত্তো। বাসি চর্বিযুক্ত মাইনি 3-4 দিন আগর হানা, বুঝতে পারছি নে? চর্বি বই রইয়ে দে, গোস্ত অই গেলে, জাল ন দে দে। এইল্লে চর্বিযুক্ত, বাসিযুক্ত হানার দাওয়াত দিলেও আল্লার নবী দাওয়াত ইয়ান গ্রহণ গইত্তো। যাইয়েরে ইতার ঘরত উপস্থিত অই যাইতো। ইবা গরিব মানুষ অক, যে মানুষ অইবো। ইয়ান অইলদে আল্লার নবীর কি আদর্শ, আখলাক, চরিত্র। ولقد كانت له درع عند يهودي فما وجد ما يفكها حتى مات। শামাইলে তিরমিজি, দাওরায়ে হাদিসত ফরাই কিতাব অইবো, ওই কিতাবর হাদিস। আল্লার নবী ফরমাদ্দে, হযরত আনাস ইবনে মালেক রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে হাদিসত, হদে আল্লার নবীত্তু উগ্গুয়া লোয়ার হোত্তা আছিল, যুদ্ধর ময়দানত গদ্দন ফইত্তো লোয়ার হোত্তা ইবে। এ হোত্তা ইবে এক ইহুদির হাছে বন্ধক রাইক্কে, বন্ধক রাহি টিঁয়া লই দেরি। টিঁয়া দিত ফাইল্লে লোয়ার হোত্তা ইবে দিবো, টিঁয়া দিত ন ফাইল্লে লাই দিবো। এইল্লে বন্ধক ন রাহন, ন রাহন। হযরত আনাস ইবনে মালেকে ফরমাদ্দে, فما وجد ما يفكها حتى مات। হদে আল্লার নবীর সামর্থ্য ন আছিল দে হোত্তা ইবে সুরাইবাল্লাই, লোয়ার হোত্তা ইবে, حتى مات। আল্লার নবী ইবে সুরাইত ন ফারে, এদ্দুরত এন্তেকাল অই গিয়ে। ইয়ান অইলদে আল্লার নবীর আদর্শ। আঁরার নবীর হালত বয়ান গরি দিয়ে। আঁরার নবীরে হইয়ে দে, হদে অহুদ ফাহাড়, এডে ফাঁচ জুন আছে, ও নবী, এগুন অনল্লা স্বর্ণ বানাই দিম মা, হদে আঁত্তে লাইগতো দে। স্বর্ণ বানাই দিত ফাইত্তো ন ফাইত্তো, হইলে মতন বানাই দিতো। আরবর ফাহাড় বিয়াগ্গুন স্বর্ণে পরিণত গরি ফাইত্তো, ফাইত্তো ন ফাইত্তো বা? তারফরও আল্লার নবী মিসকিনি জিন্দেগি গ্রহণ গইজ্জে এবং দোয়া গইজ্জে দে আল্লার নবী আল্লার দরবারত, اللهم أحيني مسكينا وأمتني مسكينا واحشرني في زمرة المساكين. اللهم أحيني مسكينا। ও আল্লাহ, মিসকিন অবস্থাত হায়াত হাডিবাল্লাই তৌফিক দান গরো। وأمتني مسكينا, মিসকিন অবস্থাত মরিবাল্লাই তৌফিক দান গরো। واحشرني في زمرة المساكين, কিয়ামতর মাঢত মিসকিন অলর উয়ারে আঁরে হাশর নশর গরো। ইন আল্লার নবী দোয়া গইত্তো। ইয়ান মাইনি ফইসা অলা মানা দন, হারাম দন, অইবেন হালাল তরিকায়। ফইসা অলা অইবেন দে হালাল তরিকায়। আরেকজনর কুটি টিঁয়া মারিয়েরে ফইসা অলার হনো জরুরত নাই। কুটি টিঁয়া রাহিয়েরে জঙ্গ ফরিবো। ফিডেতে আবাদুল আবাদ হাইবে কুটি টিঁয়া মারি দিয়ে দে তাল্লাই। বুঝতে পারছি না? ফইসা অলন হারাম ন, হালাল তরিকায় ফইসা অল। তবে মিসকিন তাহন, মিসকিন যুদি হনিকিয়া তাইক্কে দে অয়, আল্লায় বানাইয়ে দে মিসকিন আছিল, গরিব আছিল, তইলে ইতে কুটিপতি অলর 500 বছর আগে বিয়স্ত যাইবো। লাখপতি অলর 500 বছর আগে বিয়স্ত যাইবো। তইলে কুটিপতি অন জায়েজ, হালাল, হালাল তরিকায়। আরেকজনকে মারিয়া কুটিপতি হওয়া এটা হালাল তরিকা ন, এটা হারাম তরিকা। বুঝতে পারছি না? হতা এক্কানা হর অই যার গই বাজি। এর ফরের হাদিস শামাইলে তিরমিজি। عن أنس بن مالك رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: لو أهدي إلي كراع لقبلت ولو دعيت عليه لأجبت. শামাইলে তিরমিজি। আল্লার নবী ফরমাদ্দে, আনাস ইবনে মালেকর রেওয়ায়ত। হদে আঁরে যুদি হনো উগ্গুয়া মানুষে উগ্গুয়া ছঅলর ফায়া এনগরি আনি হাদিয়ে দে, শুধু উগ্গুয়া ছাগলর ফায়া ইবে দি কি অইবো বা? উগ্গুয়া ছাগলর ফায়া ইবে এত্তর আনি কইবো দেরি। আল্লার নবী ফরমাদ্দে, আঁরে যুদি হনো আঁর উম্মত অলর মইধ্যে হনিকিয়ায় উগ্গুয়া ছাগলর ফায়া আনিয়েরে হাদিয়া দে, আঁই হাদিয়া ইন অবশ্যই কবুল গইজ্জুম। সুবহানাল্লাহ। এর ফরদিয়েরে ফরমাদ্দে, ولو دعيت عليه لأجبت। হনো উগ্গুয়া আঁর উম্মত আঁরে যুদি ছাগলর উগ্গুয়া ফায়ার দাওয়াত দে, উজুর অনরে ছাগলর উগ্গুয়া ফায়া হাবাইয়ুম দে, আর কিছু হাবাইত ফাইত্তাম ন। আল্লার নবী ফরমাদ্দে, لأجبت, অবশ্যই আঁই তার দাওয়াত গ্রহণ গইজ্জুম। সুবহানাল্লাহ। ইন আল্লার নবীর আদর্শ। আর উগ্গুয়া হাদিস শামাইলে তিরমিজি, শামাইলে তিরমিজি ইবে বাংলা বাইরে ইয়বা। রসুলর আদর্শ, আখলাক, জীবনী, সিরত লইয়েরে আলোচনা আছে। ফাইল্লে ইবে কিনি ফেলাইয়ন, এত্তর আনি কইবো দেরি। ইবা আরবি কিতাব, বাংলাও বাইর অইয়ে। অনরা কিনিয়েরে ফরিবেন, ইনশাআল্লাহ ধইন্য অইবেন, লাভবান অইবেন। শামায়েলে তিরমিজি। নাম কি রে বা? শামায়েলে তিরমিজি। ইবা দাওরায়ে হাদিসত ফরায় কিতাব ইবা। তইলে আর উগ্গা হাদিস, قال النبي صلى الله عليه وسلم: لا تطروني كما أطرت النصارى عيسى ابن مريم، وإنما أنا عبد الله فقولوا عبد الله ورسوله. আল্লার নবী ফরমাদ্দে, হয়দে, ولا تطروني, ও আঁর উম্মত অল, আঁর অতিরিক্ত প্রশংসা তোঁয়ারা ন গরিবা। ইয়ত্তুন এক্কো সবক ল। আঁরার দেশত মাহফিলর মইধ্যে দেহি দে, উজুর অলর নাম ইন হইবার আগদিয়েরে ফীরে কামেল, মুর্শেদে বরহক, মুজদ্দিদে মিল্লত, মুসলেহে উম্মত, উস্তাজুল আসাতিজা, হয় না ন হয়? হতে হতে টাইটেল ইন উনতে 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 উজুরর নাম হইতে ফরে যাগই দে। টাইটেল হঅনর ফর আফ গরি চায় দে, হাক্কিররে মাতছো না, ওয়াজ গরিবে দে নাম হঅছো না, এতক্ষণ কি হইলি? ইন হয় দে এরি। টাইটেল হতে হতে একবারে গাছর আগাত তুলি ফেলায়, এরফরে নাম্মান আস্তে গরি হয়। এগিন ওয়া ইসলামত নাই, ইন নবীর আদর্শ ন। ইনর দ্বারাই কলবর মইধ্যে বেরাম যিয়ান ইয়ান আই যায়গই। কলবর বেরাম লইয়েরে ওয়াজ গইল্লে ওয়াজ অইতো ন। এই ওয়াজর দ্বারাই হনো হেদায়ত নাই, অন্য হেদায়ত। কোটি কোটি মানুষ বই রইয়ে ওয়াজত, কিন্তু হেদায়ত নাই। উগ্গা অদ্দা দুয়া অদ্দা আর ন অর। ওই অগিনে আঁরার কলব নষ্ট গরি ফেলিয়ে। বেরাম লইয়েরে ওয়াজ গরি দি। টাইটেল ইন ন দিলে আবার হারাফ লাগে, গুস্সা অই যায়গই। হদে অমুক উজুর উজুর গুস্সা। কি দে? হদে ইবার নামর আগে শাইখুল হাদিস ন হয় দে। কি ন হয় দে ওয়া? শাইখুল হাদিস বলে। খতিবে ইসলাম, হত্ত বড় শব্দ আল্লার, খতিবে ইসলাম। আল্লামা, আল্লামা মানি যার উদ্দে জ্ঞানী নাই। আল্লায় হদ্দে কোরআনত, وفوق كل ذي علم عليم, ফত্যেক জ্ঞানর উদ্দে জ্ঞানী আছে, বেক্কুনত্তুন বড় জ্ঞানী অইলদে আল্লাহ। তই আল্লামা হদ্দে যারে তারে, যিবার শানত আল্লামা শব্দ ইবা ন হাডে, ইবারে আল্লামা হদ্দে কেন অইবো দে ওয়া? ইবার কলবর মইধ্যে বেরাম ঢুকাই দিয়ে দে আল্লামা হইয়েরে। বুঝতে পারছি না, আর হতা এক্কানা গরম অর ফাল্লার। এগিন ছাড়ন ফরিবো, ইয়ত্তুন দূরে সরন ফরিবো। এক টাইটেল ইন বাদ দঅন ফরিবো। ওয়াজর শুরুতে যে টাইটেল দিয়া যায়, তবলিগ জমাতর এজতেমার মইধ্যে হনিকিয়ার নাম হয় না ওয়া, ওয়াজ গরে দে ইবার নাম হয় না, ন মাতের, ন হয়। ইন ন হদ্দে হেদায়ত বেশি অদ্দে ন রে। হনো ওয়াজ গরের ইয়ার নাম ন হয়, কিন্তু ওইতারা ওয়াজ উনইন্যা অল ওয়াজ উনের, ইবারে ন দেহের। ইবা তা শত শত মাইল দূরে বয়ান গরেদ্দে। ইতারা এন্দি বই রইয়ে, নামও ন দেহের, চেয়ারাও ন দেহের, ঠিক না? আর এক্কান মাদ্রাসা আছে, আঁই ওয়াজ গইত্তাম, গত বছর গেইলাম, উজুরর বাড়ির ঢাকে, হডে? উজুরর বাড়ির ঢাকে ভুজপুর। আল্লামা মুফতি মাহমুদুল হাসান সাব বড় আলেম, ইবারে আল্লামা হঅন ফরিবো, ইবার ডইক্যা আলেম, জান্দা আলেম, জান্দা আলেম মানে দক্ষ আলেম। মুফতি মাহমুদ হাসান বাবুনগরী বারাকাল্লাহু ফি হায়াতি, ইবার মাদ্রাসা এক্কান আছে। ইবার মইধ্যে এডে ওয়াজত বোয়াই দিলে তোঁয়ার নাম হইতো ন। এডে তুঁই কে কে চাইলে হাম অইতো ন। অনরে নিলে আর উগ্গা ইবা নিজে নিজে লামি যাইবো, অনে বইয়েরে আলহামদুলিল্লাহ হই শুরু গরি দিবে। এ তরিকা ইবা বেক্কুনত্তু গ্রহণ গরন ফরিবো। নাম বাদ দঅ, ফীরে কামেল বাদ দঅ, মুর্শেদে বরহক, রাহনুমায়ে শরীয়ত ও তরিকত, উস্তাজুল আসাতিজা শব্দ বাদ দি ফেলো। ইনশাআল্লাহ ওয়াজত হেদায়ত আরো বেশি অইবো। ওয়াজত হেদায়ত বেশি অইবো বা। ইনর দ্বারাই আঁরার কলবত বেরাম ঢুকি যার। বেরাম লই ওয়াজ গইল্লে ইন দিয়েরে হাম অইবো না? বুঝতে পারছি না? لا تطروني, আল্লার নবী ফরমাদ্দে, ও আঁর উম্মত অল, আঁই নবীর অতিরিক্ত তোঁয়ারা প্রশংসা ন গরিবা, খবরদার, খবরদার। كما أطرت النصارى عيسى ابن مريم। হদে যেন্ডিল্লা ভাবে খ্রিস্টান অলে তারার নবী ঈসা ইবনে মারিয়ামর প্রশংসা গইত্তে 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 আল্লার ফোয়া বানাই দিয়ে। وقالت النصارى المسيح ابن الله। নাসারা অল, খ্রিস্টান অল হইয়ে দে ঈসা আলাইহিস সালাম আল্লার ফোয়া। এন্ডিল্লা প্রশংসা গইত্তে গইত্তে আল্লার ফোয়া বানাই দিয়ে ঈসা নবীরে, তার উম্মত অলরে। খবরদার ও আঁর উম্মত অল, অতিরিক্ত প্রশংসা আঁই নবীর ন গরিবা, খবরদার। মানা গইজ্জে নে ন গরে? সামনাসামনি প্রশংসা গরন ইয়ানও জায়েজ নাই। আল্লার নবী হইয়ে দে, হনিকিয়ে তোঁয়ার সামনে প্রশংসা গরে, তুঁই সেপ মারি দিবে অথবা দুল মারি দিবে। অথবা কি মারি দিবে? ধুল মারি দিবে। কিয়া সামনে সামনে প্রশংসা গইল্লে অন্তরত এক্কানা গরি ভালা লায়, ভালা লাইলে অহংকার আইয়ে। ভালা লাআনি ইয়ানরে হয় দে অহংকার। অবু কিতা আঁর প্রশংসা গরে। ঠিক না বেঠিক? ন মাতে। অইদ্যবানে গরিবেন প্রশংসা। মরি যঅনর ফরে গরিবেন প্রশংসা। ঠিক আছে? ইন জায়েজ। সামনাসামনি প্রশংসা, এটা ইসলামে নাই, কারণ এটার কারণে অন্তরে অহংকার আসে, সেজন্য। বুঝলে? وإنما أنا عبد الله, ও আঁর উম্মত অল, আঁই অইলাম দে আল্লার বন্দা, ورسوله, এবং আল্লার রসুল। আল্লার বন্দা ডাকিবা অথবা আল্লার রসুল হইবা, খবরদার, আঁর অতিরিক্ত প্রশংসা ন গরিবা। ইয়ার দেশর সাধারণ পাবলিক হদুয়া অলিরে তুলতে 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 নবীর চেয়ারত বোয়াই দে, নবীরে তুলতে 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 আল্লার চেয়ারত বোয়াই দে, আছে না নাই? বড় পীর আব্দুল কাদের জিলানী, আল্লার নবী বলে ইয়ান হই শেষ গরির, মেরাজত যাদ্দে সিদরাতুল মুনতাহাত বলে আল্লার নবী কেলার চৌলাত আছাড় হার, বুঝতে পারছি না? কেলার চৌলাত কি হাদ্দে বলে? আচ্ছা, এটা কেলা হাই দেখো না? ফেরেস্তা অলে কেলা হাই না? কেলার চৌলাত বলে আছাড় হার। আল্লার নবী বলে এনগরি ফরি যার গই, বড় পীর সাব আব্দুল কাদের জিলানী রহিমাহুল্লাহ বলে হোঁর বেড়াই ধরি গিয়ে, বাঁচাই ফেলে আল্লার নবীরে আছাড় হওয়ানিত্তুন বলে। এই সমস্ত বানোয়াট কিস্সা কাহিনী ইন হাজার হাজার মানুষে দেদ্দেও নাই। ইন উনি উনি সুবহানাল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার। ইতে যে বানাই বানাই হর, ইতে ফিডে চোলা লেভেল নাছিল তোরা। আল্লাহু আকবার হদ্দে তোরা ফিডে হাবি কিয়ামতত। এই বানাই বানাই কিস্সা কাহিনী ইন উনদ্দে অবা, শিক্ষিত মানুষ অল বই রইয়স বেক্কুন। ইতে যেদিক্কিন ভণ্ডামি গরের স্টেজত বইয়েরে সাথে সাথে প্রতিবাদ গরো না। আইদ্দা হালিয়াত্তুন ফরিয়েরে স্টেজত বই ওয়াজ গরিবো ইতে। দোষ তো আঁরা আওয়ামর, আঁরা তো ধরিত ন ফারির। ইতে এতেই ভণ্ডামি গরেদ্দে। আওয়াম অলত্তে এক্কানা হুঁশিয়ার অন ফরিবো। কিছু কিতাব টিতাব বই টই, বাংলা বই টই লইয়েরে ফইজ্জুন, হামত আইবো। ভণ্ডামি গরেদ্দে ধরা ফরিবো, ইমান হাইত্তে ন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবার লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. 4 রাকাত সুন্নত।